約翰个經書第4章第1節到54節。 法利賽人聽到耶穌領洗到過多人比約翰呢。其實耶穌無佮人家領洗，但係淨厥學生仔佮人家領洗。該時節，耶穌知法利賽人有聽到這事情呢，所以耶穌就出打猶太个地方，過仔倒轉去加利利亞个地方。耶穌去加利利亞，就愛打撒瑪利亞个地方過。過後，耶穌就去到一隻城市，安到西卡，在撒瑪利亞个地方。這西卡就近雅各个地泥，往擺雅各傳下分厥倈子安到約瑟个。在該位有一隻井，這井就係往擺雅各傳下个井。因為耶穌行路行到恁渴仔，佢就在該隻井脣邊坐等。厥學生就放忒耶穌，佢自家在該位，過仔去城市邊買食个東西。該之時差毋多12點當晝頭。有一隻番婆人就來這隻井愛撿水，佢就撒瑪利亞人。耶穌對佢講： 「分𠊎食水啊！」 這隻番婆人應佢： 「你就耶戶底人，𠊎就撒瑪利亞人，做麼你佮𠊎討水食？」 佢會恁樣講，因為耶戶底人就無交合撒瑪利亞人。耶穌就應佢： 「係講你知上帝个好心思愛分你个，佮你知今下佮你討水食个係麼人，你就會佮𠊎討水食，𠊎也會分你食生命个水。」 該番婆人就講： 「你就無水斗好打水，過仔這井就恁深，你哪位會曉有生命个水？這隻井就係雅各𠊎兜儕个祖公頭傳下分𠊎兜儕个。佢厥細人佮厥動物都食這隻井个水。你比雅各過大哈？」 耶穌應佢： 「麼人食這隻井个水，佢都還會翻做渴。但係，麼人食𠊎分佢个水，佢到永久都毋會翻做渴仔，因為𠊎分佢食个水會變水頭在厥心肚，會出水等去到永久个生命。」 該番婆人對耶穌講： 「分𠊎食該生命个水啊，所以𠊎都毋會著渴仔，過仔毋使倒轉來這位撿水。」 耶穌應佢： 「你去，喊若老公來這位。」 該番婆人就講： 「𠊎無老公。」 耶穌應佢： 「你講你無老公，你講个都著，因為煩勞你交過五隻老公仔，今下佮你共下歇个也毋係若老公，這你講个都真實著。」 該番婆人就講： 「先生，今下𠊎分明咧，你就係一隻傳上帝話个人。𠊎兜儕个祖公頭跪拜上帝在這隻蔭光頂，但係你兜耶戶底人都講跪拜上帝愛在耶路撒冷邊。」 耶穌對佢講： 「你愛相信𠊎，這時間會到，人會跪拜上帝，毋係在這蔭光，佮毋係在耶路撒冷邊。你兜撒瑪利亞人本等跪拜上帝，但係你兜儕都毋識你兜儕个上帝。係𠊎兜都跪拜𠊎兜儕識个上帝。上帝分人得救个路就係打耶戶底人來个。但係這時間會到，好講今下也到咧，愛真實跪拜上帝个人，都會分上帝个聖靈帶領佢兜儕跪拜上帝，佮帶領佢兜儕照上帝个出路。就係像恁樣个人，阿爸上帝愛个。因為上帝就係靈，每隻人愛跪拜上帝个，都愛分上帝个聖靈帶領佢兜儕跪拜上帝，佮帶領佢兜儕照上帝个出路。 該番婆人都應耶穌： 「𠊎知，默西亞也係喊到救主个會來。係講佢來，佢會講分𠊎兜儕知攏總上帝愛分𠊎兜儕知个。 」耶穌應佢： 「你講个救主就係𠊎，今下佮你講話个。 」該之時，耶穌个學生倒轉來了，佢兜儕都試著恁奇怪，因為看著耶穌佮一隻番婆人緊講話。但係佢兜儕都毋敢問該番婆人：「你愛麼个？」佢兜儕也毋敢問耶穌：「做麼你佮這隻番婆人講話？」過後該番婆人都放忒厥裝水个罌頭在該位，過仔走等轉去城市肚，佮恁樣講分該城市肚个人知。佢講： 「來去看，在該位有一隻曉講分𠊎知攏總𠊎識做過个事情，佢怕係救主。 」過後這城市肚个人也跈這番婆人出打該城市，翻倒轉去遇耶穌。該之時，耶穌个學生湊耶穌食東西。佢兜儕對耶穌講： 「先生，食東西啊！ 」但係耶穌應佢兜儕： 「𠊎有食个東西，你兜儕毋知个。 」過後厥學生都相鬥問，佢兜儕講： 「有人敢拿分佢東西食啊？ 」耶穌都翻對佢兜儕講： 「派𠊎來个就係上帝，𠊎食物就係做出上帝愛个，佮做到伸差上帝喊𠊎做个工作。你兜儕都曉講，加四隻月就係種穀个人摘穀个時間。但係𠊎講你知，你去看在這地方，攏總穀都黃了，好摘穀了。今下摘穀个人都得著工錢了，厥工錢就係永久个工錢在天堂項。所以，種穀佮摘穀个人都共下歡喜。這摘穀个意思就係有恁多人得著永久个生命。對這事情，人家恁肯講个話真實都著：有人種穀仔，有人摘穀仔。𠊎派你兜儕去摘穀，毋係你兜儕種个。佢兜儕種个人，但係你兜儕都摘个人。 」過後，有恁多該隻城市个撒瑪利亞人都變相信耶穌，因為該隻番婆人講：「佢曉講𠊎知攏總𠊎識做過个事情。」該之時，該兜撒瑪利亞人遇著耶穌个時節，佢兜儕也要求耶穌去該位佮佢兜儕共下歇。耶穌也該位歇兩日。因為耶穌个教導，都還加有過多該隻城市个撒瑪利亞人變相信耶穌。佢兜儕對該番婆人講： 「今下𠊎兜儕相信，毋係單淨因為著你講个話，但係𠊎兜儕有聽佢自家講話仔。今下𠊎兜儕知，佢就係真實人生个救主。 」耶穌在西卡个地方歇有兩日仔，佢都去加利利亞个地方。耶穌有講个，一隻傳上帝話个人都會分厥本地方个人看毋起。但係耶穌去到加利利亞个，該兜加利利亞个人都恁歡喜接受佢，因為佢兜人有看著个攏總耶穌做出个事情，該之時還過巴斯加日个時節。耶穌都還倒轉去迦拿个城市，在加利利亞个地方，就係在該位，該恁多久，耶穌搣水變葡萄酒个。近迦拿个城市有一隻城市安到迦百拿屋。在這迦百拿屋有一隻盡婦人緣，厥細人發病恁凶會死个。該之時，這盡婦人緣聽著耶穌打猶太个地方來加利利亞，佢都去遇耶穌，過仔要求耶穌去厥屋下醫好厥細人，因為厥細人發病恁凶會死个。耶穌對佢講： 「係講你兜儕無看著上帝个厲害法，你兜儕都毋曉相信。」 該隻盡婦人緣都對耶穌講： 「先生，求你放遽去吾屋下，趕早吾細人還吂死忒。」 耶穌對佢講： 「你轉去，若細人好了。」 過後，因為這隻盡婦人緣相信耶穌講个話，佢都轉去厥屋下。該之時，這盡婦人緣行到半路愛轉个時節，厥傭人都來遇佢，過仔講佢知厥細人發病个好了。佢都問厥傭人，厥細人个病幾多點起勢好？厥傭人都應： 「昨晡日1點當晝頭，佢都毋會發燒了。」 聽著恁樣，這盡婦人緣都想著，就係該之時，耶穌對佢講：「若細人好了。」過後佢佮厥攏總屋下人都變相信耶穌。這就係第二下耶穌做出个厲害法，該之時，佢打猶太个地方去加利利亞个地方。